জুতা লইলাইছো না নি? প্লাস্টিক না নি? তো গাড়িত থুই রাখতে হবে। ইয়া আল্লাহ, ই বাসাত পানি নি বা? ইটা কার বাসা? 1990 সালে প্রতিষ্ঠা করা অইছে ই বাসা। যাই হোক, পানি কেমন? ইটা খালবান না নি? পানি কেমন গাঁওর ভিতরে? পাক্কা ঘর বুড়াইলিছে। পাক্কা ঘর কিতা 50 ঘর অইবো নি? এই যে ই ঘরো পানি নাই নি? এরা আছইন নি ঘরো? তা দেখতাম। ইয়া আল্লাহ, দেখউক্কা কত পানি। ইটা অইলো মেইন রোড। ইটা সিলেট সদরর একবারে লাস্ট, 3 নং ওয়ার্ড, লাস্ট ইউনিয়নর একবারে লাস্ট মাথা, সদরর লাস্ট মাথা। এই রাস্তায় একবারে যাওয়া যায় ছাতকর কাছাকাছি, না নি? হ্যাঁ? ইটা কোন রাস্তা? ইটা লালখাঁ পর্যন্ত যাওয়া যায়, জালালাবাদ ইউনিয়ন যাওয়া যায়। যাই হোক, আমরা দেখরাম ওই যে কত মানুষ, কত পানির মাঝে আছইন, দেখো হাতড়ি হাতড়ি আইরা মানুষ। লগে থাকউক্কা, আর ঘর বাড়ির তো অবস্থা শেষ, ফার্ম উরম ভাসিয়া ইতা বিনাশ। হ্যাঁ, ফার্ম ভাসি গেছে না নি? ইয়া, ইটা তো বুঝা যার বাড়িঘর নাই, ইটা খালি গাং আর গাং, হ্যাঁ? বাড়ি আছে নি না? ইটা কই? কেনে ফা, কিসিন খা, ফা, ফুলে সা, ইয়ে ফা, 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 ফা। জানা নি? কত পানি? কত পানি, বাড়িঘর বুঝা যায় গলা পানি অই গেছে ঘরর ভিতরে। হ্যাঁ? ইটা গ্যারেজ নি, গ্যারেজ? বন্ধ নি গ্যারেজ অখন? এখন খালি কমেন্ট পড়মু, অখন তো খুব সুন্দর জাগাত আছি, ফাক্কা জাগাত, খালি আটমু ফেরফেরাইয়া আর পড়মু খালি ফেরফেরাইয়া। ঠিক আছে? কামিল চৌধুরী ভাই, আসসালামু আলাইকুম from London. Thank you ভাই, অসংখ্য ধন্যবাদ লগে থাকার লাগি। শেয়ার করউক্কা। সিলেটর ম্যাগাজিন টিভি আছে আনাচে কানাচে, অলিতে গলিতে, পানিতে, নদীতে, সাগরে। অনেকেই কমেন্ট করে, আসসালামু আলাইকুম ভাই, thank you. পানি আর পানি, পানি কেমন আছে? সামনে দিয়ে আরো বেশি নি পানি? আমরা আইতে আইতাম পারমু নি? কি করা মানুষ আছইন নি? আউটাও গ্যারেজ না কিতা? গ্যারেজ এবং বাড়ি না কিতা? ওয়াসানা ফা ওয়া সাঙ্গু, ওয়ালাইকুম সালাম। ভালা আছো নি? কিতা কররায়? ই আসা, অলফা, ইসিং বল, কফানে। ইনে ইয়া ফা, চিকেন খা, খালি খাসিং। ইনে কা ইয়া ফা, খালি খালি ফে, খালি খা, খা ইউঙ্গা। ইটা কেমন পানি? পানি আর প্রচুর পানি ভাই। এবার সামনে আরো বেশি পানি। আরো বেশি, বাড়ি ঘরে আত্রিয়া যাওয়া লাগে। গরু বাছুর? গরু বাছুর অবস্থা ভয়াবহ। বাড়ি ঘরে নি? পানির মাঝে নি? পানি স্কুলর দাঁড়ি, অর্থাৎ গরু বাছুর। আর কেউ কেউ তো বার করছইন না ঘর থাকি। না। কত মানুষ লঙ্গি ভিজাইতা না করি এবারে হকলতা দেখাইলেন, ইতা ঠিক নায়। লঙ্গি এখান ভিজলে কিতা অইবো? আমরা প্যান্টও ভিজাই। ও তো বেটায় লঙ্গি ভিজাইতা না করি কিতা করছইন? ইয়া মালিক, ই দেখা যায় স্কুল, ইটা কিতা বাড়ি নি? ও মেইলে দি ওলা ফান, এ বাসা মাইজার আবার। বাসা মাইজার বুলুম একটা। হয়। ও আচ্ছা, ইয়া, ইটা বুঝা যার, ইটা সাগরর ভিতরে খালি পানি হারাইল। ই মার্কেট বন্ধ। কত পানি ভাইসাব অকল, ও দেউক্কা, কিতা দেখাইমু। মানুষ বাঁচার কুনু উপায় নাই, আল্লাহ ছাড়া কুনু উপায় নাই। সরকারেও তো এটা খবর আনতো লন না। সরকারে তো টেলিভিশন দেখিও খবর পাই ভাই। টেলিভিশনে খবর দেখিয়া কিতা অইতো? ও দেউক্কা, আমার ভাইসাব অকল লঙ্গি ভিজি যাইবো করি হকলতা দেখাইলিরা। দেখাইছো না? দেখো লঙ্গি বাঁচানিত গিয়া যদি ইজ্জত গাইলাও, তে তো সভ্য না। ইনশাআল্লাহ। দেউক্কা, মানুষ কত কষ্টে আছইন এবং এটা মেইন রোড, বিশাল একটা রোড, বিশাল এলাকার একটা রোড। আইও, ফাঁকা ফা, আইও। আনে, আমরা লগে আছি, আপনারা লগে থাকউক্কা এবং শেয়ার করউক্কা। দেখরা নি? ও দেখউক্কা। ও ভাই, চাউক্কা, ইবায় খালি পানি বারর, ও দেখউক্কা। দেখরা নি? ইবায় পানি বারর। আমার কেমনে দিয়া পানি? ও ভাই, আমার নি? তুমি খাইরায় কিতা? তাল খাইরায় না কুনতা? মানুষ বাঁচতাম না, তাল খাইয়া দাঁত নষ্ট কররায়। হ্যাঁ? ইটা পাইলায় কই অখন? ও, ইয়া, ই ঘরো আছইন নি মানুষ? অনো ঘরো দেখি আটু পানি। আটু পানি অইবো ঘরো মাঝে। ইয়া আল্লাহ, তুমি বাঁচাও। দেখরা নি ভাইসাব অকল, আপনারা শেয়ার করউক্কা আর কমেন্ট করউক্কা, আমরার অউ এলাকাত সাহায্য সহযোগিতা করউক্কা, ত্রাণ দেওয়ার লাগি আমরা অনুরোধ করিয়ার। আর সুমন আহমদ ভাই লন্ডন থাকি লেখছইন, thank you. এরপর এটা কোন জায়গা থেকে কইরায়? আমরা একটু উবাউক্কা ভাই। এটা কোন জায়গা? এটা হইলো লামা, 7 নম্বর মোগলগাঁও ইউনিয়নের 3 নম্বর ওয়ার্ড। ভাই, লঙ্গি লামাউক্কা, আপনে লঙ্গি, আপনে হকলতা ইজ্জত গাইবা বাদে। লঙ্গি বাঁচানিত গিয়া। 7 নম্বর মোগলগাঁও ইউনিয়নের 3 নম্বর ওয়ার্ড। 3 নম্বর ওয়ার্ডে অত পানি নি? গ্রাম। হ্যাঁ? খালপার গ্রাম। খালপার গ্রাম, ই রাস্তা কোনানো কোনানো গেছে? ইখান আপনার একবারে ওই 10 গ্রাম গেছে। আপনার এলাকাত কেমন মানুষ মানে পানিবন্দী? পানিবন্দী প্রায় 12 আনা মানুষ পানিবন্দী। 12 আনা, 4 আনা কিতা আসমানেদি যায়নি? না। তে? ও নৌকা টৌকা কেউ তে তো হকলউ পানিবন্দী। বিভিন্ন। আচ্ছা, যাই হোক, আপনারা তো বুঝতা পারলা যে, চাচা, ভালা আছইন নি আপনে? কিলা ভালা রে পুত থাকবায় তুমি? এই যে পানি। তোমার টিভি দেখাই যাইবো না। পেছকুন্দা মারিয়া করো। ও, গোসল করতা না করো হুতি হুতি। ইয়া আল্লাহ, কোন সময় উঠছে পানি? বাড়ের না কমের? ইয়া আল্লাহ, তুমি বাঁচাও। ও দেখো আমার ভাই সাহেব অকল, ইয়া আল্লাহ। তুমি ভালা আছো? কিতা করো তুমি? তুই কিতা করো? তো পানি মারি আসবে না। কই যাইতা? মোটর আইলা নি এখন? মোটর না খাইয়া হারবার কিতা বা কয়েল লও, কয়েল লও, মশা আছইন নি বুঝো। ওটা পানির ছোট মশা নি থাকবা নি। ভাত নিতায় এখন কয়েল নিরায় তুমি। কিতা বুঝাইতাম নিজর খাইয়া। ও দেখো ভাই সাহেব অকল, কত মানুষ চলাফেরা করইন রাস্তা বাদে, ওয়া চাও। আমি কিতা কইছি না মিছা মাতরাম নি বা? প্রচুর মানুষ। হ্যাঁ? মানে কত চলাফেরা করইন এই রোডটা, মানে কত বিজি রোড মানুষর লাগি। কিন্তু ওয়া চাউক্কা। ও কই নি আপনার? পানি কতখান করো? কান্দো কিতা লইয়া যাইরা? কাঁঠাল। কাঁঠাল? না, লাকড়ি। লাকড়ি। তেলে তোমার ভালা যার রইবো, তেলে ভালা যার বুঝি আর আমি। ইয়েস। হয়, ইয়েস। যাই হোক, আলতাফ হুসাইন লেখছইন, মাস্ক নাই মুখো। যে পানি আইছে, মাস্ক লাগাইতো নি মানষে আরো। এই মুতরে নি উনো ভাইয়া, দূর হ বেটা। পানি এমনেউ বাসাইলা। এই মুতিস না, মুতিস না। যা, আবার গিয়া মুতবে না, ঘরো গিয়া। এ মুতরে না নি। দেখি যা, চাই তোমার ঘর ওখান নি। ইয়া আল্লাহ, কত পানি ঘরো মাঝে দেখইন। ইতা ঘরো ক্ষতি অইযিবো, কারণ ফালাউলা নষ্ট অইযিবো। আমরা এগুলা দেখাই আসলে মজা কররাম, কিন্তু আসলে মানুষ যে কত কষ্টে আছে আপনারা দেখউক্কা। আমরা দেখাইরাম অউ কারণে যে সরকারি ত্রাণ, এই যে বন্যা কবলিত ক্ষতিগ্রস্ত এলাকাগুলাত ঘর বাড়ি বানাইয়া দেওয়া বা সাহায্য সহযোগিতা করা, টিন দেওয়া, বেড়া দেওয়া, এর লাগি আমরা কিন্তু এই বিভিন্ন এলাকাত, আমরা এখন কত পানিত আছি, ইখান তো বুঝতা পাররা, কত পানিত আছি। তুমি ফ্যান বিচতো নায় বেটা, আর একটু লামাও, তুমি তা করিও না, দূর। ভাই, ভালা আছো নি? জি ভাই, ভালা। তোমারে আসলে দিলাম না, খেয়াল করি যাইও। বুঝছো নি? ই ঘরত তো পানি না নি? হ্যাঁ? নৌকা চলের, মানুষও চলের, চলতে পারে না, নৌকা না চলে। আপনারা দেখউক্কা, আমরা কত পানিত আছি, ও দেখউক্কা। আটুর উপরে পানি, কোমর ইমা পানি। দেখরা নি? ও দেখউক্কা, পানি আর পানি, কত মানুষ যাইরা, দেখরা নি? ও চাউক্কা। একমাত্র আল্লাহ ছাড়া বাঁচানির কুনু উপায় নাই। এই যে অবস্থা, বাজারো পানি নি? বাজারো পানি আছে। মাঝানো কিতা হুকনা না কিতা? বাজারো সামান্য মাঝে হুকনা আছে। দেখরা নি অবস্থা? ইয়া মালিক। এই যে ঘর, ও দেখউক্কা ঘরর অবস্থা রে ভাইয়াইন। কিতা কইতাম দুঃখর কথা। আপনারা সাহায্য সহযোগিতা প্রবাস থাকি যেরা দিবা, আমরা চাই ওটা এলাকাত দেউক্কা আপনারা, মানুষ বাঁচউক্কা খাইয়া। মানুষ মানুষর লাগি বিপদর সময় যদি আমরা না আই, তে আইতাম কুন জাগাত? আমরা তো সর্বোচ্চ চেষ্টা করি আর আমরার তৌফিক অনুযায়ী যে অসহায় মানুষ অকলরে তুলিয়া দেওয়া। যারা প্রবাস থাকি দান খয়রাত করইন, আপনারা নিয়মর লগে একটু আপনারা আমরার লগে থাকতা এবং এই ভিডিওগুলা দেখিয়া আপনারা একটু দান খয়রাত করতা আইয়াও এলাকাত। এই এলাকার বেশিরভাগ মানুষও খেটে খাওয়া মানুষ, মানে কাজ করইন তে খাইন ওলা মানুষ, না নি বা, ওলাও না নি? এই এলাকা খুবই কষ্টর মাঝে তারা আছে, নৌকায় তারা যাইরা, দেখরা নি? ও, ইবায় তো ঘরো পানি মনে হয় না নি? ও, মাঝে দেখি, ইখান উচা দেখি। উচা রইছে নি? ভাই, কিতা পানি ইসাত লাগি গেছইন না কিতা? আল্লায় দেউক, আপনে যে ও মায়াখান কররা দেশর মানষরে। ও, হিসিয়া দেখউক্কা, মানষরে বাঁচাইল যায় নি ভাই। আপনে যে এই ভূমিকা নিছইন, আপনার গেছে আমরা চিরকৃতজ্ঞ। আপনার দোকান কিতা পানি উঠি গেছে নি? না, 4 আঙ্গুল বাকি আছে। আচ্ছা, বাড়ের নি পানি না কমের? এখন দম ধরছে। দম ধরছে মানে কোন সময় তাই ধরছে? 10 মিনিট অইবো। ওটা একবার দম ধরা অইল, 10 মিনিট, আস্তা দিন তাই বাড়ের। চাচা, আপনে বড় দুঃখী দুঃখী লাগে, কারণ কিতা? ঘরো নি? যাই হোক, মানুষ মানে তেতলা অই গেছে, তেতলা বুঝো নি? করোনায় আর ও যে পানিয়ে মানুষ তেতলা অই গেছে, মানে মাততো কিতা, আসতো কিতা, কান্দিয়াও করতো কিতা, না কইতো পারে, না সইতো পারে, তবে একটাউ আল্লাহর গেছে কইতে অইবো। তো ওই যে পানি লাগা লাগা দুইবার আইছে, কাঁচা ঘর যেরা তো শেষ একবারে। কিন্তু আমি আজকে গোবিন্দপুরর ওবায় গেছলাম, দেখছি এখানে খুঁটা উটা অলরেডি যার গেছে উঠিয়া। আল্লাহ, আল্লাহ বাঁচাইতাম। সরকার দলর মানুষর এই অবস্থা অইতো। কে সরকার দলর? বেটা সরকার দল নি? সরকার দলর মানুষর এই অবস্থা হইছে। কেন বেটা কিতা এই দেশর নাগরিক নায় নি, সরকার দল অইলে? সরকারর গেছে খবর খান পৌঁছাও। হুজুর, হুজুর। সুন্নত ছুটি। যাই হোক, আমরা পানি থাকলে লুঙ্গি কতখান ভিজাইমু ভাই, তা ওই আমরা ঠিক আছে না নি? তা সমস্যা নাই, আল্লাহ মাফ করতা। আল্লাহ মাফ করতা। আমরা সামনে যাই গিয়া একটু, আইও। আইও রে মুরব্বি বেটা। চাচা, ফোন ধরুকা, ফোন ধরুকা। দেখলাম রে বা, আমি দেখছি না রে বা, আমার বসে এটা। না রে বা, ধরিলাও রে বা, চাচা ফোন দিরা। চাচা দেখাইতাম নি। চাচা, কিতা কউক্কা চাই আমার দোকান। দোকান কররাম, কিন্তু এগুলা আমরার দায়িত্বশীল যারা আছইন তারা দেখবা। এবং আমরার প্রবাসী ভাই বন্ধু, আমরার লাইভও আছইন প্রায় 500 মানুষ লাইভ দেখরা, এরা বিভিন্ন দেশ থাকি, তারাও কিন্তু বিভিন্ন সময় সাহায্য করইন। তো ওই এলাকাগুলা দেখলে তারার প্রতিনিধি পাঠাইয়া তারা সাহায্য করইন। তা আমরা এই যে মানে গরিব নাই নি এলাকাত? তে যাই কি ভাই, আপনার সেরা খান দেখি। যারা তো আইবো, হে একলা দুনিয়াত। এও গরিব। ইতা থাকে রে ভাই, ইতা থাকে। কম বেশি থাকবো দুনিয়াত তো। আসলে আমরার দেশো তো ইলা চলের, আর কিতা করা, যা পাইয়া, যা পাইলাম, তাও তো আমরার লাভ নানি। এখন যদি পাইতাম পারলাম 30 জনে, একজনে যদি খাইলা 20টা, 10টা দিলেও তো পাইলা নানি। ওগুলো শুকরিয়া আদায় করতাম অইবো। এখন অইলো কি, আমরা সবে মিলিয়া আল্লাহ তাআলার কাছে মাফ চাইতাম অইবো, নাইলে ই বাঁচার উপায় নাই। ই যে অবস্থা, মানুষর ঘরো খানি নাই, মানুষে কান্দের। ওলাও মানুষ আছে। আজকে আমরা বিশ্বনাথ বায় গেছি, এরপরে গোবিন্দপুর বায় গেছি। যাই হোক। জি ভাই। ভাই, বালা নি? জি ভাই। কিতা করা, কই যাইরা আপনে? আচ্ছা, আইউক্কা আমার লগে, একটু মজা করমু, আউক্কা। না, না, ই মজা করমু না কইছে না। কিতা করতা, আউক্কা। ইয়েসেনে ফা খাসেনিকু। ভাই অকল, ও তো একটা দোকান হুকনার মাঝে আছে, বেটায় খালি বাটিয়াও দিরা মানষরে। এই বস্তা এমনে দিছইন নি? টেকা দিনি? টেকা দেখাইতাম না। ও দোকা কত পানি নাই না, পানি নাই, দূর। ও আগেদি পানি। ও সামনে দি পানি, ওবা দেখাইতাম না। ইনো পানি না অইলে ফেক আছে তো উঠানো। হ্যাঁ? ওগু উপরে উঠতে মাতে নি। ওগু শাহিনর বাড়ি নি। কিতা গো, তোমরার ঘরো পানি উঠছে না নি? হ্যাঁ? পিছে দি উঠছে নি? আচ্ছা গো মাই, তে বালা আছো তো না নি? আচ্ছা গো মাই, সামনে তো ফুকনা তো বইতে পারবে। ও দেখো, এই গাঁও দেশর মানুষ, কত মানুষ পানির তলে। দোয়া করো, আল্লায় মাফ করতো। যাই হোক, ও দৌকা, ফুরুতাইন্তে এক শখ মিটাইরা আর কি, তা তারার কপালে দিলাইছে, কিতা আর। কপাল বালা থাকলে ওলাও। না, কেউ রাগ না, হুজুরে মাতাইলে ফলেও কইতাম, ও গুয়া খাইয়া এলে ইতা, ইতা অবস্থা কিতার হুজুরর? হ্যাঁ? তোমরার এক কপালে দিছে রে গো। হ্যাঁ, তোমরা আর কেউ রাগর মাঝে আর কেউ সর্বনাশ। তোমরা তো সুখো আছো আর পানি তাতরিরায়। হ্যাঁ? জুতা তো ইয়ারতে জীবনে পরা দেখলাম আমি। বুঝছো নি? ও। আরে, হুজুরে গুয়া খাইন বেশি সমস্যা অইবো। এ, তোরা কই ইতা, ইতা ফুরতে ইতা কেনে পানি? হই দেখো, হই দেখো, ইয়াল্লা। এই, কিতা বেটা? তোমরা ইবা কই যাইরায়? হ্যাঁ? ইয়াল্লা, আল্লাহ, বাচ্চা বাচ্চা সেন্টারা করে ভাই আইন। আইও তুমি, আইও। যাও, যাও। পানি পৌঁছাইছে বেশি পানি, মানে, করে দিন। আর সামনে? চাচা, বালা আছো নি? কই দিতায়? ইশারায় খালি মাতো রে বা, তুমি মাততায় পারো না মনে হয়। বড় বিপদো আছি আমি রে, বসে। মানুষও চিনি না, কারে কোন সময় মাতাইতাম, কে কিলা মাতে। অনো পাক্কা ঘর দেখি একবারে বুড়াইলার। কিতারাও ভাইসাব, কপালো সুখ থাকলে ওলা রে বা, উপরে থাকইন সব সময়। আমরা পানিত ভিজি হাতড়িরাম, আমার ভাইসাব উপরে থাকিয়া দেখউক্কা দেখরা। অনো আছে নি পানি? ও। দেখলাম, হ্যাঁ? জি, কুনতা কইরা নি? চাচা দেখাইরাম, আপনারা অউ যে অত পানির মাঝে আছইন, অখানটাও দেখাইরাম, এর থাকি বেশি আর কিচ্ছু করতা পারতাম নায়। কিতা করমু রে পুত, দুনিয়াত তো নিয়ম অইলো কি, যে যে কাম শিখছে, ই কাম তো করতে অইবো। আমি তো শিক্ষা ঠিক গেছি। অউ যে রে, আপনে যে আটিরা জানি, হ্যাঁ। আপনে তো আটিরা এখন ঠিক আছে। হ্যাঁ। কিন্তু অউ যে বড় বড় গুন, ই শিকার অইলে যে তারা রে অউ লক্ষ্যে যে খুব তার মানে আমারে বালা পাইছইন তো। অয়। আচ্ছা রে পুত, আমি তো তুমার খবর খান নিরাম, তো খুশি না নি? অয়, অয়। দেখি আল্লায় যা, আর কোন সময় দয়া লাগবো কইতা পারতা নায়। আমরা তো আর কুনতা বছর অইতো না কোনোদিন। কিতা করবা, আল্লায় বছর অয় না, আল্লাহ বছর করইন না। সাহায্য সহযোগিতা পাইন না নি? রিটায়ার অইলে খাইলেন সারা। পাইন না নি কিছু সাহায্য সহযোগিতা? না, না। সাহায্য টাকা দিত। ফার্ম নি, ফার্ম? কুনানো আছিল ফার্ম? এই যে একজন মানুষ, অসহায় মানুষ, সাক্ষাৎকার নেওয়া। তোমারে বহুত দিন পরে দেখলাম, তুমি কই আছলায়? আপনে আমির ভাই না? হয়, হয়। ইনশাআল্লাহ। তুমি কই আছলায়? দাড়ি উড়ি রাখছো তো চিনা যায় না। আমি সাগর দিকে থাকি। অইনো কিতা করো? কক্সবাজারের দিকে থাকি। যাই করি একটা করি। আচ্ছা, যাই হোক, তো বউ তুমি, শরীর ভালা আছে তো? তানোর সাক্ষাৎকার। ইনো কিতা মুরুগ কুনানো আছিল আগে? ও, সামনর মুখো নি? তে এখন মুরুগ বাঁচিছে নি তে? তে তুমি কতটা মুরুগ কতটা? 1000 বাটিয়া দেও গাউত। কারণ পানিয়া গেলে তো 2000ও গেল গি নে। কমাই বেচরায় নি? বাম্পার অফার নি? তে ঠিক আছে, আর কইতাম না। চাচা? চাচি কই? হ্যাঁ? চাচিও নাই নি? তোমরা দূরেই থাকো, দূরেই থাকো, হ্যাঁ? চাচি, কুন্তা নাই বলতে, বেটা নাই তুমি? খালি নু কও বেটা, কুন্তা নাই, দূর হ বেটা। ওই বা বাচ্চা কাচ্চা নাই, বউ বাচ্চা নাই, ওখান নেই। বুঝছি রে ফুত, তোমার দুঃখখান ঘুরাইয়া বুঝাইছো আগে। ওই যে মনো কষ্ট নিও না। ফুয়া কই গো? আছে নি? ফুয়া ফুড়ি নাই নি? হ্যাঁ। অখন থাকো নি অনো? আচ্ছা রে ফুত, আল্লাহ ভালা রাখুক, সুস্থ রাখুক তোমারে। ও দোকানো পানি উঠছে না মনে হয়, বাজারো আছে নি পানি? হ্যাঁ, কোয়েল। মাইনষে ভাত খাইয়া বাচ্চা না, তুমি কোয়েল লইয়া যাইরায় নি? হায় রে বাবা, বল, তোমরা কি রঙ্গ করছো? হ্যাঁ? চাচা, দেখো চাই, ভাত খাইয়া দেখো, কোয়েল, মশা দুইটা না খাইলা, এবার মশা অখন বাঁচবো নি ও পানির মাঝে? ও। মশা অখন বাঁচবো নি ও পানির মাঝে? পানির ঠেলায় কই গিয়া মরে। ইতার বংশ পাইতা না তুকাইয়া অখন মশা। না রে বাবা, মশা বংশ বেশি যন্ত্রণা করা। তারা তো খানি লাগাল পান না। হ্যাঁ। ও তুকার মানুষ। ও ভাই, চাউক্কা, ও দেখউক্কা ঘরো পানি। ইয়া, ইয়া, খুব যায়। দেখরা নি অবস্থা। এই তো ম্যাক্সিমাম মানুষর ঘরো মনে হয় পানি উঠি গেছে, না নি? সারাও। কোনখান আপনার ঘর? চাচি আছইন নি ঘরো? ও। না, কিছু আনা আমার তাহলে। হুজুর গুয়া খাইন নি? হুজুর তো বড় লাল দেখা যায়। জি অয়। ভাই সাহেব, খাউজুজ বাড়ছে নি মানষর? পানিত তো খাউজ বাড়বো বেশি। ওষুধ চলের নি? আল্লায় যে ভালা রাখছইন, অখানো শুক্রিয়া। হ্যাঁ? না, ই খবর তো আমরা পাইমু ফার্মেসিত। এই যে পানি, এই যে পানি, ময়লা পানি। খাউজ কেমন বাড়ছে? এই, হরো চাই রে। হরো বে। ও, চাচি, চাচি। ও তো, ও, বর্তমানে, ও তো, ঘর ওখানে রে, বাসায় চলে গেছে। ও, ওখান আপনার নি? না। তে? ইয়ানো আমার বইন আছে। আর ইখান কার? আর ইখান তো বইনর। পানি কেমন উঠছে ঘরো? এক দুই তিন হাত অইবো নি? অইবো। আটু পানি না, ঠিক আছে, পানি আছে। ও, দৌকা দাদা, পানি। হ্যাঁ। যাইরা কিনি? তালা মারিয়া যাইন জানো, নৌকা দি চুরি টুরি অইবো রে বাবা, বাদে কান্দা কুল কিনার পাইতায় নায়। না, অখন তো চুরি বেশি করইন না। অনে করইন না নি? তারা বড় এখন যে অভাব আছে দেশ, অখন করবো মানষে। ও করোনায় যে দিছে বাইশ পালা নিয়ে। ওই চুরি অখন করবো। যাই হোক, আপনারা দেখউক্কা কত পানি। ফিশারি ফিশারি মারিয়া লইয়া যা। মারিয়া লইয়া যার মানে? ওটা আপনার ফিশারি আছিল নি? ও, ফিশারি আছিল। ও, দেখুন, আমার হয়ে গেছে, কত, ও, তো নেট আছে। নেটও আছে নি আমার? ও, তো নেট। দেখো তো, তোমার নেটও ধরে নি। আচ্ছা, দেখি চাই, সাইফুলউদ্দিন কমেন্ট করছইন ফ্রম ইউকে, ধন্যবাদ। এরপরে রবি ভাই, দেখছি কিতা করে, thank you, দেখিস কিতা করে, আচ্ছা। বেদনা বেগম, কমেন্ট পড়েন ভাই, ওকে, কমেন্ট পড়ছি, কমেন্ট আইছি। অনেকে কমেন্ট করে, আলতাফ হুসাইন, thank you, Giasuddin, thank you. Comment বহুত আছইন, সুমন আহমদ। যাই হোক, আপনারা কমেন্ট করউক্কা, আমরা পড়মু, আমরা অনেক সময় মজাত লাগি গেছিলাম, মজাত লাগিয়া তো আপনারা মজা দিতে গিয়া হয়তো মিস্টেক অইছে। ও, ধরুন নেট দেখা যায়। কমেন্ট করছইন সোহাগ চৌধুরী, হাই ভাই, হ্যাঁ, ভালা আছইন নি? সুনামগঞ্জ জেলা নিউজ, কেমন আছো? অনেক অনেক সময় পরে সুনামগঞ্জ জেলা নিউজ লাইভো আইছইন, ধন্যবাদ। আপনে ভালা আছইন নি? সুনামগঞ্জ জেলা নিউজর প্রিয় মানুষ, আপনে সুস্থ আছইন নি? আপনারে দেখি আমরা ইয়ার লাইভো খুব কম পাই, খুব মিস কররাম আপনারে। হ্যাঁ, দেখউক্কা, কত ভাই বন্ধু অকল আমার লগে আছইন, দেখরা নি? হ্যাঁ? দেখছেন তো? দেখউক্কা, মানুষ কত কষ্টত আছইন। আপনারা তো সুখেও আছইন, টাউনো বইয়া বইয়া আরামে হাওয়া খাইরা। হ্যাঁ? ও দেখউক্কা, ই বাড়ি ঘর। তেরোর ঘর গরুর খানি টানি লইয়া যারগি। গরুরও খানি লইয়া যারগি। জি অয়। যাই হোক, গরুর খানি আসলে বিশাল সমস্যা। মানষে তো চাউল টাউল খায়, টেকা অইলে খানি পাইব, কিন্তু গরুর খানি খুব গরুর খানি তো কেউ দিত না। খাওয়া যায় না। বিয়া হয়নি বিয়া? মুঝে শাদি হো গায়া নাকি? হ্যাঁ? এখানে বাজারে হুকনা কতখান? দাদা, হো তো, হো তো, ছাগল বান্ধা, হো তো, হো। দাঁড়ি। ছাগল? হো তো, ছাগল বান্ধা দাঁড়ি। কি বাড়ি তোমার নি তারা? আমার রে বাবা, সারা নাই রে বাবা, আমার হ্যাঁ? ছাগল। ও যখন আগে রে বরকিটা নেন। ও ছাগল, ও তো ছাগল, আর হো তো ছাগল। যাওয়া যাইব নি? ও ভাই, যাওয়া যাইব। হুকনা ভাই, আমি আটি না। ও ভাই, যাও। ও ভাই। ও মাইকে গাড়ি যায় নি ভাও। ই বাড়িখান উসাত রইছে মনে করেন নি? ওই ও বাড়ি হুকনাত রইছে। ও বকরি নি আপনার? ওই, ওই। ও ছাগল ও তো। এখন তো কিতা খাবাইরা এখন? কুন্তাও নাই। খাওয়ার কুন্তা নাই। খানি উনি পাইছইন না নি? না। আমরা তো কুন্তা মশলা না রে বাবা। কেনে গো? চেয়ারম্যান সাহেব আসতে পাইছো না নি? না, আমরা কুন্তা মশলা না। ও দেখউক্কা, কত পানি, মানুষ কত কষ্টে আছইন। তা কিতা গো? ভালা আছো নি? তিনটা বকরি নি? মানষর খানি পাওয়া যায়, কিন্তু গরু ছাগলর খানি বড় কষ্ট অই যায়। ঠিক আছে না নি? পাইছইন না নি? বয়স্ক ভাতা ইতা পাইন না নি? ঠিক আছে। চেয়ারম্যান দেইন দেখি প্রায় সময়। হ্যাঁ। তারা নিয়া খাইলেন নি? ইয়া আল্লাহ, ছাগল। কিতা করবা তে, ওর তো ছাগল তো বাঁচাইতে অইব। হ্যাঁ? কিতা করবা তে এখন? এখন তো মানষে তো চাউল কিনিয়া আনতে পারে টেকা অইলে, কিন্তু গরুর খানি তো পাওয়া যায় না কিনিয়াও। ও বাজারো আইছইন না কিতা? চাচা, চাচি ভালা আছইন তো? আমি তো খামো নু। খামো রে পুত, খামো। কাম কররায়। অয়, ও দেখউক্কা গরুর খানি। আমি গরিবর গরু তো ওই একটা খাইতাই পারি। ও বাড়ি আনি। ও দেখতে যাই অবস্থা। ইনো হুকনাত দেখিতে। ও নদী ভাঙ্গন নি, ভাঙ্গন। ঠান্ডা দাও। আচ্ছা, এই বাচ্চা না, তুমি বেটা না বেটি? ইলা বেলি লাগাইলে নে? ইলা বেলি লাগাইছি। কেনে? দে, কর দেখি, কর দেখি, কর। ওই শালা। দেখরা নি কি অবস্থা? বাবা, চাও। বিয়া করলিছো, বিয়া? পানি নি করো? হয়, হয়। কেমন পানি? পানি তো আছে। হাতার? ও চুল বান্ধি দিছো? ঠিক আছে। যাই হোক, প্রচুর পানি। আমরা এখন আছি খালপার বাজার নি ইটা? ফতেপুর বাজার। ফতেপুর বাজার। খালপার থাকি আমরা শুরু করছিলাম, না নি? মিরেরগাঁও থাকি বাদে ফতেপুর বাজার। আচ্ছা, আচ্ছা। মাঝে মাঝে রাস্তা কিছু হুকনা আছে। না কিতা? হ্যাঁ? না রে বা, তুমি মুখ ঘুরাইলতা আছলা, তুমি আমারে শরম দিলা, এখন ধরাইও না কইয়া। তুমি ওবা ঘুরাইলে তো আর চিনা গেল না, কিতা কইবা? ইবায়দি পানি কেমন? একবারে সারা তলে নি? অসুবিধা নাই, নৌকা তো অভাব নাই দেখি, নৌকা তো আছে। নৌকা আছে না? হয়। যাইতে চাইলে আর নৌকা ওটা জোগাড় করতাম নি, দিতাম নি আপনারে। আপনারা দেখউক্কা, এখানোর মাঝে কত নৌকা এবং সারা ই সাইড ডুবাইল। সব ডুবাইল। সব ডুবাইল। গরুর সব ডুবাইল নি? ওই আস্তা গ্রাম। সারা বাড়ি ডুবাইল। আমরার উঠানো কমর পানি। আপনার উঠানো কমর পানি নি? আপনারেও পানি চিনল না নি? না, চিনে না। চিন্তা করে ওলা। পানি আইও হকলখানো না নি? হয়, হয়। যাই হোক, ই বাড়ি কেমন ভিতরে? বাড়ি আছে, অনেক দূরে আছে। হবা যাও, হবা যাও। হ্যাঁ? সম্পূর্ণ পানি, পানি আর পানি নি। ইটা সব গড়াইন তো নৌকা নি। নৌকা না আইলে রাইতে বিলা দোকানো। ইয়া। ওবা চাউক্কা, ইটা মসজিদ নি? মসজিদও পানি না নি? এটা হলো মসজিদ। ভাই, এটা তুমি। বিলর পারো কিতা করো? আমরা উপরে নামি। নাম কিতা? কাম করায়নি। ঠিক আছে। কিতা বা? ফার্মেসি কার? মাসুক, মাসুক। হ্যাঁ? তুমি মালিক নি? ও, যাই হোক, ফার্মেসি আছে দেখি আর এখানে। আপনার উঠানো পানি আইতো আছিল না, এখান ঠিক হইছে। এখান ঠিক হইছে না, উঠানো হয়, হ্যাঁ? গরু উঠছে না। গরু উঠছে না নি? আরো আগুয়া, উঠবো অনেকটা। যাই হোক, ইয়া, এটা তো বেহাল অবস্থা মানুষের। আপনারা দেখরা নি কি অবস্থা? কইরাম কি অবস্থা? আপনি পানি হাঁটতেছেন নি? হ্যাঁ, আমি পানিত হাঁটতেছি। অনেক ধন্যবাদ সুনামগঞ্জ জেলা নিউজ ব্রাদার, বাহার আহমদ। সিলেট দক্ষিণ সুরমা থাকি কেউ আছে নি? সিলেট দক্ষিণ সুরমা তো পানি নাই, সমস্যা হইল কোন জায়গাত এটা? এটা সিলেট সদর উপজেলা 7 নং মোগলগাঁও ইউনিয়নর 3 নম্বর ওয়ার্ড আমরা। কয় নম্বর? 3 নম্বর ওয়ার্ড। 3 নম্বর ওয়ার্ড, খালপার, খালপার মিরগাঁও ফতেপুর। খালপার মিরগাঁও ফতেপুর, ইয়া মালিক। আমরা উঠানো খবর পানি। ইয়া, দেখরা নি আপনারা? আমরার অবস্থা খারাপ তো। আপনার ফ্যামিলি মিলে আছইন নি ঘরো? ও, ঘরো আছইন কোনো সুরত। আরো একটু বাড়াতে আপনি ডুব দেবেন নাকি? আরো একটু বাড়াইলে উঠি যাবো পানি করে। আচ্ছা, আচ্ছা। বুঝলেন নি? সুহান চৌধুরী লেখছইন, ইতা কোন খালপার? ইটা হইল কি সিলেট সদর উপজেলা খালপার, সদর উপজেলার একবারে পশ্চিম সাইড, পশ্চিম মানে শেষ সীমানা। এটা মিররগাঁও আছি আমরা, এখন মিররগাঁও আছি। খালপার থাকি শুরু করছি, মিররগাঁও আছি। দেখরা নি কত পানি ঘরো দুয়ারে। মানে যে বাট লাগছে তারা মনে হয় আমারে হাতরাই উলিব। তখন আমারে তারা খালি, "ও তো ভাই সাহেব যাইরা, আমিও বলে যাইতাম।" ইতা করার তো পানি না নি। আল্লাহ মালিক, আল্লাহ বাঁচাইতার, আমরা সহযোগিতা করতাম মানুষ মানুষের জন্য, জীবন জীবনের জন্য। আপনি ভালা আছইন নি? যাইতা কিনি বাড়াইয়া? দোকানো যাইতা নি? ই পানি মাঝে না গেলেও তো ভালা আছে। আরে, খরচ খরচ খাইতো না নি? ডাইল চাল তো আনতে হইব না নি? ঠিক আছে। না খাইয়া তো রইতে পারতো না। দেউকা কত পানি, আমরা ইবায়দি আর যাইরাম না, আপনারা ওখান দেউকা। দেখি গো, চাউল ডাইল। দেখি গো না। চাউল ডাইল আছে নি গো? মুরব্বি বেটি, পানিত পড়ি যাও যদি অক্ত। ও বা, আতা চিনো নি? ও মুরব্বি, আতা চিনো না নি? বলি জি ভাই, একটা, আরে তো কে ভাই জানে? ইয়া মালিক, ওলা নি অবস্থা। রান্ধো কোন আনো যে? মানে গরো পানি নি? কত পানি? ইয়া। যাই হোক, আল্লাহ মালিক, আল্লাহ বাঁচাউক আমরারে। আর আমরা প্রবাসী ভাই বন্ধু যারা আছইন, সরকার থাকি যদি সাহায্য সহযোগিতা করা যায়, তাইলে এই এলাকাত করবা, আমরা একটু দাবি জানাইলাম। মানুষ কত ক্ষতিগ্রস্ত, কত কেমন ক্ষতিগ্রস্ত আছে মানুষ। কইলাম, 200-র মাঝে 150-রও ক্ষতি করে না, 50 মনে হইলো আছে। মনে করো ধনী উনি লাগাইয়া ওলা। দেখউক্কা, ও বা চাউক্কা কত পানি, ইয়া। তো এই তিন, এই ফ্যামিলির তো মানুষ নাই। এরা গেছে কই তারা? এরা ও বাড়িত গেছে। ও, বাড়িত একবার টান রইছে, দেও উঠছে। ইয়া, এটা তো এক করে কোমর পানি হয়ে গেছে। ও, আটু পানি, কোমর পানি। ভাই, কিলা থাকতাম, ইটা দেখি আর ভালা থাকা যায় নি, ভিতর তো ঠিক না ভাই। হ্যাঁ? দেখরা নি যে অবস্থা, মানুষ তো ভাই কত কষ্টে আছে। আমার উঠানো কোমর পানি, ওলা বুঝে করতে পারি তুই, ও দো তো পানি। চাচার উঠানো কোমর পানি কেনে হইলো? চাচার উঠানো হওয়ার তো কথা নাই। ও বেমার হওয়ার মানেন না। কিতা খবর? ভালা আছো নি? আজানি। অবস্থা খারাপ। হয়। ইখান কার বাড়ি? ও তো আমার। আপনার নি? ওই। আপনার তো যে পর্দা উর্দা লাগাইল দেখি। পর্দা না হইলে এবার আইজা রাস্তা নু। এবার বেটা মানুষ আইন যাইন সব সময়। রাস্তা গাঁও হওয়ার। গাঁও তো আরো ভিতরে না নি? গাঁও আরো ভিতরে, এবার যাইতে পারতা না। আরো হইব। ও যাইতে পারতা না। যাইতে পারতা না, যাইতে পারতা না। যাই হোক, আমরা আপনারা দেখাইরাম। কলা অবস্থা নি। আয়ের পরেও কোমর পানিত লামাই দিছো, আমারে পানি নাই কইয়া কইয়া। ও তো ফুসকুনি আমার, ফুসকুনি বাবা। ফুসকুনি নি? ওকে ফুসকুনি হো উঠানো না। এ তো ফুসকুনি টাই হইব। না, ফুসকুনি টাই হইতো কিতা আর কোয়া? ফুসকুনি উঠানো, উঠানো হইলো তোমার কোমর হো তো, উঠানো কোমর পানি। আর ফুসকুনি? ফুসকুনি তো আর রাত্রে যাইতে হয়। ওই, ওই। ভাই সাহেব, বেতালা ভাই সাহেব। হ্যাঁ? আলম তুলনা লাগে নি? ইয়া। তুমি আতার চিনো নি গো? আতার উতার খাও, এটা যেহেতু পানি হয়, এটা তো সমস্যা। কিতা রে ও চাচা? তুমি ভালা আছো নি? মাছ মারা 1 ঘন্টা থাকি নাও খান ঠেলাই বার করতা পারে না, গুন্ডামি মাত খালি মাতো। কোন সময় থইয়া গেলাম তোমার নাও খান ঠেলাইরায়? হ্যাঁ। মসজিদর ভিতরে হামাইযার পানি। ও, মসজিদো তো পানি হামাইযার। জি, জি। যাই হোক, আমরা এত পানি, আল্লাহু আকবার। একবারে সিলেটর শহর প্রান্তিক ধরা যায়, বেশি দূরই না, সিলেট থাকি 20-25 কিলোমিটার দূরই। এই এলাকাত এত পানি, চিন্তাও করা যায় না যে এত পানি। কমেন্ট কররা অনেকে, আমরা পড়ি একটু কমেন্ট। এত পানি উঠলো কিলা বা কিভাবে? ইটা ইন্ডিয়ান পানি আইছে। সুনামগঞ্জ জেলা না, আপনি বেশি পানিতে যাবেন না, পড়ে ডুবে যাবেন। যাই হোক, যাইতাম নায়। রুহেল রানা রসক। যাই হোক, সাদিয়া ইসলাম ওমানি। ই কিতা বা সুনামগঞ্জ, অর কিতা খবর? সুনামগঞ্জ প্রচুর পানি আছে। অয়, অয়। গ্রামের নাম অইলো কি? সুনামগঞ্জ আর বেশি, ই গ্রামের নাম মিরগাঁও। ইটার নাম মিরগাঁও। অয়, অয়। ইটার নাম মিরগাঁও। অয়, অয়। এরপরে যারা নতুন বাড়ি বানাবে, বেশি উঁচা করে বানাইতা, হ্যাঁ, ঠিক আছে। অয়, অয়। সুনামগঞ্জ জেলা নিউজ, পানি নৌকা উঠেন। নৌকা তো আর পাইতায় কই উঠতায়। না, না। ভাই ভালা নি? আমি ভালা আছি। আইপি চ্যানেল, গোবিন্দা দাস, আমি গোবিন্দ ভারত থাকি দেখরাম, পানি বাড়ের নি কখনো? পানি বাড়ের, অবশ্যই পানি বাড়ের, ওদের খুব বৃষ্টি। হ্যাঁ। পানি বাড়তেও আছে। পানি বাড়ের, পানি কমের না। Yesa ya fa kik fa kan kafong. Ini ya. Eju makafa ifo. Ini ke pasan kali iku pasan kafa kan ka kafa lesa. Ani yu lekman ke kufan kan ka. Ini yu son tum fan fi fa fa fini. Ini ya wa kasa. Ani yu kum ka kan kafong. Yesa ne pang. Yung kung. Ani yu yu cha. Ye ne pe kaya beza. আসলে তো, আসলে কত পানি আপনারা দেখউক্কা, আমরা পানি দেখাইলাম আপনারারে। আমরা ফতেপুর বাজারো নতুন গুরুস্থান। চাচা কই থাকি আইরায়? ইয়া আল্লাহ, অত পানি রে বা আল্লাহ, তুমি রক্ষা করো। ইয়া মানুষ মাবুদ, যত মানুষ, না, এটা আপনার চায়না ভাষা, তাই না? হ্যাঁ, এটা চায়না ভাষা। সুনামগঞ্জ জেলা নিউজ, এটা চায়না ভাষা। ইয়া, ও দেখউক্কা পানি, পানি বুড়া বুড়া বানাই যা শুনরা। ইয়ে না, ইয়া নাই, ইয়ো। হ্যাঁ, ইচ্ছে, ইয়া। ইচ্ছে, কাকা, কাকা। হ্যাঁ। দেখরা নি, ও দেখউক্কা বাড়িত পানি। কোন জাগা? এটা ফতেপুর আছি অখন, না নি? অখন ফতেপুর, খালপার, মিরেরগাঁও, ফতেপুর। এই তিন গাঁও। যাই হোক, আমরা এই তিন গাঁও দেখাইলাম। ও দেখউক্কা বুড়া, এটা বুড়া নি না নৌকা? এটা নিজে বানাইছো না লইয়া আনছো? তারা বানাইছে। ও দেখউক্কা, ও বাড়ি কম, কত পানি এই রাস্তাত? সাগর ভাই, কি অবস্থা? ভালা আছইন নি? ভাই, আমি কিলা ভালা আছি, আপনে দেখিয়াও বুঝরা না নি? হ্যাঁ, মানিক ভাই, এসকে টিভি বাংলা, কিতা কররায়, ভালা নি? হ্যাঁ, ভালা আছি। যাই হোক। ইয়া, ই কিতা বড় নি? পানি তো দেখিয়া বা আমার। আমার। হ্যাঁ? ওই, ওই, উঠান ভরা পানি, ওই, ওই। আচ্ছা, দুনিয়াই ভরি গেছে পানি, তুমি খালি কও উঠান ভরা পানি, বেটা, বুঝলাম। হ্যাঁ? আমার কি যেতে নাকি তাও? সারা দুনিয়াই ভরা পানি। একটু বাবু, একটু বাবু। তোমরা উবাও, একটু ছবি লই যাবে। একটু আপনার লাইনে থাকো, একটু হাইট করুন। একটা উবাই না, অন্য উবাই একটা। তার ছবি লই। সিটিয়াও বাবু। ও। যাই হোক, আপনারা দেখউক্কা কত মানুষ, আমরা এখন আপনারারে দেখাইরাম মানুষর অবস্থা এবং পরিস্থিতি। ওবা চাউক্কা, পানি আর পানি, ইয়াল্লা, পানি আর পানি, অত পানি, ওবা চাউক্কা। বুঝা যার ই দেশো পানি ছাড়া আর কুন্তাও নাই। মানুষ বাঁচতো কিলা, খাইতো কিলা, আপনারা একটু শেয়ার করউক্কা, শেয়ার করে ভিডিওটারে একটু। আমরা আশা করি আপনারা শেয়ার করবা। ইমরুল হাসান, আপনাকে অসংখ্য ধন্যবাদ, নিজে গিয়ে সঠিক তথ্য তুলে ধরছেন। Thank you ভাই, আপনারা যদি শেয়ার করেন আমরা খুশি অইমু। ও দেখউক্কা, এই যে পানি, এরা কিন্তু নিঃসন্দেহে খুবই কষ্টে আছে এবং এবাদি একটা রাস্তা আছে। আমি গত বছর, আগের বছর পানিত গেছিলাম ওবাদি, বিশাল একটা এলাকা, এখানে বেশ কিছু বাড়িঘর পানির তলে আছে। যাই হোক, কিছুক্ষণের ভিতরে আমরা, আমরা বাজারো যাইমুগি। কোমর পানি নি, মাদ্রাসা তো এখন বন্ধ। ভাই, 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 ভাই। এই, দূরে, দূরে খাও। আপনি কই থাকি আইন? বাজার থাকি। পানি কেমন বাজারো? পানি বাজারো 2 ফুটর উপরে আছে। 2 ফুটর উপরে। আর গ্রামো কেমন পানি? গ্রামো তো এখন করো 4 ফুট, 5 ফুট। ক্ষতি কেমন অইবো আপনার এই এলাকার? এই তোমরা দূরে থাকো। ক্ষতি কেমন অইবো এই পানিয়ে? ক্ষতি তো ইটা হিসাব না, মনে করো এই যতটা ফ্যামিলি, শতকরা 12 আনা করো, 12 আনা কিতা? শতকরা 14 আনা করো পানি 2 আনা বাকি রইছে। এই 14 আনা ঘরর ভিতরর যে মানুষগুলা বা ঘরগুলা কিলা, পাকা না কাঁচা? সব কাঁচা। সব কাঁচা। সব মানুষ চলে কিতা, দিন মজুর নি? দিন মজুর আছে, আর এর মাঝে দুই এক ফ্যামিলি আছে সচ্ছল, আর সব দিন মজুর। যাই হোক, আমরা বুঝলাম যে এই এলাকার মানুষ বেশিরভাগও খেটে খাওয়া মানুষ। খেটে খাওয়া। এই যে ঘর দুয়ার যেগুলা নষ্ট, এগুলা বানাইতে হইলে সরকারেরও কিন্তু কিছু সহযোগিতা লাগবে। সহযোগিতা লাগবে। তো এই আপনারা, হ্যাঁ, অনুরোধ করবো, আর কি। না, আমরা অবশ্যই দিরাম, আপনারা দেখা, আমরা এই এলাকাটা দেখানোর চেষ্টা করি। আর আশা করি আপনারা যারা আছেন, বুঝতে থাকো, অবশ্যই আপনারা লগে থাকুক, আমরা দেখানোর চেষ্টা করি। মাদ্রাসা তো ভাই থাকবো, মাদ্রাসা তখন বন্ধ। এই, সালা কাফা, সালা। আমি ইউফা, সালা। হুটকি নাই নি বা, হুটকি নাই নি। ইনা মা কাফা, তসলিম। ইনি কা ইউফা। ইনি সারি বলে কাফা কালে কিছু ওটা কাফা নি ফাক করে তো। দূর আন্দাজে উত্তর দিবে। Fakane Alexone ahya. আমি কইছি, মানুষ কত কষ্টত আছে না, তুমি 120 টাকা টানাটানি করা, ফাইন্না মানুষর ঘর বাড়ি বুড়াইলার, বুঝছো নি? এখন তুমি বাদাম বেচা শিখছো কইতুন নাকি? বাদাম কিতা দি বেচো, হাত দি বেচো না মুখ দি বেচো? হ্যাঁ, বেগার আইয়া। এখন যদি হকলে তোমারে বাদাম দেওয়া যাবে। হ্যাঁ? মাগনা বাদাম। চেয়ারম্যান সাব ভালা আছইন নি? কিতা কররা আপনে? দোকান এগু কিতা? কলি সাজঘর। একটু আউকা আপনে, একটু আউকা। পাইলাম যখন একটু মাতউকা। জিও, জিও, কিতা কইন? আপনারা এলাকার জনপ্রতিনিধি। মাতছো না কেউ, মাতছো না। মজার সময় আমরা মজা করবো, অসুবিধা নেই। আমরা আপনাকে জানতাম চাইরাম, আপনার এই বৃহত্তম খালপাড় থাকি আমরা দেখলাম একবারে ফতেপুর পর্যন্ত যে অবস্থা, প্রত্যেকটা ঘরর দুয়ারে পানি, ক্ষতির হার কতটুকু হইতে পারে শতকরা? আমরার ইখানো আমরা দূরই বল। নিউ ওয়ার্ড, বিশেষ করে 3 নম্বর ওয়ার্ড, প্রায় 75 মানুষর ঘরো পানি উঠি গেছে। এবং মানুষর কাজকর্ম নাই, মানুষ কর্মহীন অইয়া বই রইছে। আমরা আপনার মাধ্যমে অনুরোধ করলাম, সরকারের কর্তা ব্যক্তি যারা আছেন, এরা এই এলাকাটার প্রতি বেশি মনোযোগ দিতা এবং এরা কর্মহীন যারা হইছেন, তারারে সাহায্য সহায়তা একটু বাড়াইয়া দিতা। শতকরা 75 পার্সেন্ট হইল গি, মানে, পানি বন্দি। কিন্তু গরিবর সংখ্যাটা আসলে কতটুকু এলাকা? গরিবর সংখ্যাটা আমরা এটা আপনারা জানেন, আমরা এই অঞ্চলটা আসলে গরিবর অঞ্চল, ঘনবসতির অঞ্চল। আমরা এখানে 70 থাকি 80 পার্সেন্ট মানুষ হইল গি গরিব, বেশিরভাগও দিনমজুর। যারা থুড়া প্রবাসও আছইন, এরা মোটামুটি সচ্ছল অবস্থায় চলাফেরা করা। আর যারা জেলে মাছ মারইন, তারা এবং যারা ব্যবসা আছইন, এরা খুব কষ্টে আছইন। এরার লাগি একটু সরকারি আর্থিক প্রণোদনার আমরা দরকার এবং এই এলাকায় যাতে একটু বেশি পায়। এই গোলগাঁও ইউনিয়নের মাঝে 3 নম্বর ওয়ার্ড হইলে সবথেকে বেশি ভোট এবং জনসংখ্যাও বেশি। এই আলোকে ইউনিয়নের ভিতরে যত বরাদ্দ আয়, জনসংখ্যার ভিতরে যাতে যত বরাদ্দগুলো যাতে আয়, আমরা এটা অনুরোধ করাম আপনার মাধ্যমে। ধন্যবাদ। পাশাপাশি আমরা এটাও চাই, যদি সরকারের পক্ষ থেকে ঘর সংস্কার করার জন্য যদি কোনো নগদ টাকা হয়, সেগুলোও যেন এই এলাকায়, এই ওয়ার্ডে আসে, সেটার একটি অংশ। হ্যাঁ। কাঁচা ঘর বাড়ি তো বেশি। বেশি, এই জন্য। কাঁচা ঘর বাড়ি যেহেতু বেশি, এর লাগি পানি এখানেও বেশি ক্ষতি করবো। এবং যদি ঘর সংস্কার লাগি বরাদ্দ হয়, তাহলে এই ওয়ার্ডটার যাতে বেশি মনোযোগ দেওয়া হয়। ধন্যবাদ আপনাকে। প্রিয় দর্শক, শুনলেন আমরা একজন জনপ্রতিনিধি, ওনার সাথে আমরা কথা বলেছি এবং অনেকেই কিন্তু আসছেন বিভিন্নভাবে কথা বলার জন্য। আমরা ফতেপুর বাজারে আছি, চ্যানেলর লঙ্গি লামাইন। এবং আমরা হকলর লঙ্গি লামাইলে আপনার তুলা কেনে? হ্যাঁ, যাই হোক। আমরা ফতেপুর বাজারে। চিল্লাইও না, চিল্লাইও না, এমনি থাকো, চিল্লাইও না। ভালা আছইন নি আপনি হুজুর? জি। ও, মাদ্রাসাত তো প্রচুর পানি না নি? ঐতিহ্যবাহী একটা মাদ্রাসা। মাদ্রাসা সম্পূর্ণ ধরাও। মাদ্রাসার ভিতরে যে অবস্থা। ঐতিহ্যবাহী একটা মাদ্রাসা, নৌকা থেকে দাও, দাও। না, কাম নাই, তো সমস্যা নাই। আমি ভিডিও। যাই হোক, আপনারা দেখরা যে ঐতিহ্যবাহী, আপনে হুজুর একটু আউক্কা। ভিতরে দেখা যাইতো না, কারেন্ট নাই। আপনে একটু বক্তব্য দেউক্কা। ওনা আউক্কা, ওনা আউক্কা। না, ভিতরে দেখা যাইতো না। আমরা এটা, না, ঠিক আছে, ওরকম থাকি যাক। মুখ দি কইলে তো অই যায়। আমরা দেখিয়ার যে পানি, কেন খালা বর্ডার যেটা আছে, বর্ডার পর্যন্ত পানি আছে। ভিতরে কতটুকু পানি আছে? আমরার ফাইলপত্র আটু পানি পর্যন্ত আছে মাদ্রাসার ভিতরে। মাদ্রাসার ভিতরে। এটা ঐতিহ্যবাহী তো একটা মাদ্রাসা, ফতেপুর মাদ্রাসা। 1963 ইংরেজি। 1963 ইংরেজি সালে এটা করা হইছে। ফাইলপত্র আমরা বর্তমানে তো উড়িয়ে তুলে রাখছি। এখন এই মাদ্রাসার ভিতরে পানি ঢুকতো না করে ইলা কোনো ব্যবস্থা আছে নি? ইলা ব্যবস্থা তো নাই, নাই। কোনো দায়িত্বশীল যারা আছইন, এরা যদি করতা চাইন, তে ইলা কোনো সুবিধা আছে নি? আপনার গেছে পরামর্শ কিতা আছে? পরামর্শ, আমরা যদি ওয়াল চতুর্দিকে ওয়াল দিয়ে বারা দিকে হেভি করে দিলে কি এটা, ব্যারিকেড দিলে। ব্যারিকেড। একটু শর্টে কউক্কা, আমরা চার্জ কম মোবাইলে। আপনারা এবং এই মাদ্রাসার লাগি তো আসলে মাটি ভরাটর কাজটা খুবই জরুরি এবং একটা বাউন্ডারি হেভি করে করা জরুরি। 1963 ইংরেজির মাদ্রাসা, ঐতিহ্যবাহী একটা মাদ্রাসা। এখান থেকে অনেক বড় বড় আলিম উলামা অকল জন্মগ্রহণ করছেন। হ্যাঁ, সবচেয়ে বড় মাদ্রাসা এবং পুরানা মাদ্রাসা। বহুত অফিসার অকল আছে। এই মাদ্রাসার ছাত্র। আমরা আশা করমু সংশ্লিষ্ট দায়িত্বশীল যারা আছইন, একটু সুদৃষ্টি দিবা। এই মাদ্রাসার যাতে পানি না উঠে, এই ব্যবস্থার লাগি সরকারি বিভিন্ন বরাদ্দ আছে যেগুলা মাদ্রাসা এবং স্কুলো যায়, এই বরাদ্দ থাকি একটা অংশ দিয়া এই মাদ্রাসারে যাতে পানিমুক্ত রাখা যায়, আগামী পানিতে যাতে পানি না উঠে, এই ব্যবস্থা। অবশ্যই আমরা আরো একদিন আপনারার মাদ্রাসা নিয়া একটা প্রতিবেদন করমু। ধন্যবাদ আপনারারে। আরো একদিন আইমু, একটা প্রতিবেদন করমু সুন্দর করে। ধন্যবাদ। আমরা এই মাদ্রাসার পাশাপাশি এটা তো পুরো মাদ্রাসা না নি? বিশাল এরিয়া। এলাকার বিষয়, এলাকার বিষয় আমরা একটা আউক্কা, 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 সামনে আউক্কা। আমরা একদম ফতেপুর বাজারো আছি। আউক্কা, কিতা কইতা কউক্কা আপনে? এলাকার বিষয়, এখানো কোনো ভয় গরিব অকলর সাহায্য সহায়তা কিছু পাওয়া না, পাইতেও না। কিতা পানির সময়? পাইবো কি পাইতো না? পানির সময় না পানির আগে? পানির আগেও পাইছে না, পরেও পার না। এটা কিতা? আমরা তো যতটুকু জানি, আমি নিজেও আইছি এলাকার চেয়ারম্যান সাহেবর লগে করোনার সময় কিছু খাদ্য সামগ্রী দিছইন। যাই হোক, আমরা তো এটা কইতাম, যেটা পাইছি এটা তো অস্বীকার করা যায় না। হয়, এখন তো পানির সময় তার মাঝে 11টা পাইছি আমরা, এক তার মাঝে 225 গরু। এখনো প্রায় 200-250 মানুষ অনাহারে এই ওয়ার্ডো আছে। অনাহারে আছে। অনাহারে আছে। কিন্তু যাই হোক, এখন তো কাজ কাম নাই, পানির লাগি মানুষ। সকালে আমরা প্রতিবাদ করছি, তাইলে আপনার ফোনটাও ধরছে না। যাই হোক, ইনশাআল্লাহ, আপনারার কথাগুলা আমরা তুলিয়া ধররাম। সংশ্লিষ্ট দায়িত্বশীল যারা আছইন, তারা আমরার লগে আছইন। আমরার লাইভো প্রায় এখনো প্রায় আর একটা অনুরোধ আমার থাকবো, কোনটা রেঞ্জ জানু প্রধানমন্ত্রী, কেউ পাইতেও তো না, ফাইবা করি, ইটা আশা করি আমরা কইলাম আর্মি অকলরে দিয়া যদি সাহায্য সহযোগিতা করা হয়, তে আর্মিরে দিয়া সাহায্য সহযোগিতা করলে অবশ্যই মানুষ ঘরে ঘরে সঠিকভাবে পাইবা। পাইবো। আরে কেউ পাইতো না, এই দেশে ই আশা নাই। চেয়ারম্যান, মেম্বার। বঙ্গবন্ধু ওই সময় আমরা হাত মিলাইছি, হাত মিলাইছি। আমরারে কইছে, "রে বাপুরা, তোমরাই আমরার ভবিষ্যৎ।" কি আর আমরার ভবিষ্যৎ? আর এখন দেখা যায় ভবিষ্যৎ ছিনাই নিছেন কি? আচ্ছা, যাই হোক চাচা, আমরা যেহেতু শর্টে শেষ করিলিমু, সন্ধ্যা অই যার। হয়। আপনার কথা আমরা শুনলাম এবং কিন্তু দেওয়ার দরকার নাই, আল্লাহ তার চালাই। ফতেপুর বাজার, ফতেপুর বাজারর অনেক মানুষর অনেক দুঃখ সুখ আছে, সুখ আছে, মানুষ অনাহারে মররা, খানি নাই মানুষর ঘরো, খেটে খাওয়া মানুষ বেশি, যার ফলে এই সমস্যাটা ঘটছে। আমরা আশা করমু আপনারা দেশ বিদেশে যে যারা আছেন, যেভাবে আছেন, এই গরিব এলাকা, এই এলাকার 99 ঘরো পানি উঠি গেছে। ম্যাক্সিমাম বেশিরভাগ ঘরো সব ঘরো পানি উঠছে, কে কিতা পাইছে, এখনো উঠছে, কে কিতা পাইছে? পানি আর পানি, এই সাইডে তো কিচ্ছু না দেখা যায়। যাই হোক, আমরা ফতেপুর সাইড, ও বাজারর সাইডও আমরা শেষ করে দিমু। না, অন্য শেষ করে দিমু বাজারও। সন্ধ্যা অই গেছে। আমরা ওখানেও শেষ করে দিমু। বাজারর ভিতরে ভিতরে দেখা যায়। দোকানো ফার্মেসির ভাইসাব। ও ভাইসাব, ভালা আছইন নি? ভালা আছইন নি? ভাই, মুডো আছইন, মুডো। যাই হোক। এই, একটু দূরে, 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 200 দূরে। পানি উঠছে না নি? সম্ভাবনা আছে। যাই হোক, বাজারর বহুত দোকানো পানি আছে, আর কিছু দোকানো পানি নাই। আমরা চেষ্টা করলাম খালপাড় থাকি ফতেপুর বাজার পর্যন্ত দেখানির লাগি। আশা করি আপনারা একদম শর্টে দেখিলতা পারছইন। ইবার তো পানি আছেও দেখরাম, আর কে কিতা করতায়? তুলিলাই রে ভাই, তুরা তুলিলাই। এদিকে আমরা ও দেখাইলাম, এদিকে তো রে, ইবার তো প্রচুর পানি আছে না নি? ইবার পানি কেমন? খুবই বেশি না নি? বেশি আছে। দেখ, আজকে আর আমরা ইবার যাইরাম না, আমরা যদি অন্য সময় সময় ইনশাল্লাহ দেখাইমু। আমরা ওই তো ডুবাইল তো সামনে ডুবাইল নাই, ভালা আছইন, ভালা আছইন নি আপনে? পানি কেমন দোকানো? বাজারো তো পানি আছে। কুনানো? Isa na pa yo. Ino kik pa kalsang. Ino kayo pa kalsang kong. যাই হোক, ভাই সাহেব চলি গেছইন, পানি বুলে বেশি। যাই হোক, ভাই সাহেব, পানি আছে অবশ্য, আমরা বুঝলাম ভাই, বিশ্বাস করলাম। ধরো, ঠিক আছে। হ্যাঁ। সিলেটের ইত্যাদি আছে আগে, এখন সিলেটের magazine YouTube channel. Fatehpur 3 নম্বর ওয়ার্ড 95 ঘরো পানি আছে। ফতেপুর 3 নম্বর। ফতেপুর 3 নম্বর ওয়ার্ড 95 ঘরো পানি আছে। সারা পানি বুড়াই। গরু বাছুর আমরা রাখতে খুব কষ্ট অর। কোনো জায়গা পাইরাম না আমরা বকরি গরু রাখার। উঁচা জায়গা নাই নি কোনো? নাই। না। হ্যাঁ? না। মানুষ থাকার জায়গা নাই। এরপরে 3 নম্বর ওয়ার্ডও কোনো জাতর বন্যার, কোনো জাতর খাদ্য আমরা পাইছি না, 3 নম্বর ওয়ার্ড পাচ্ছি। এখনো পাইছেন না? এখনো পাইছি না। দুইটা বন্যা হইছিল, মেম্বার, কিন্তু কোনো দিলে বন্যা মিডিয়া লাগায় একটা। চেয়ারম্যান বাড়াতে দিয়ে আসতে পারছে না। এ, যাবো, যাবো, সুন্দর করে মাতো। বলতে যাও তো। আচ্ছা, যাই হোক। যাই হোক, আমরা অনেক দুঃখ কষ্ট শুনলাম, মানুষ দুঃখে মাতের, কষ্টে মাতের, স্বাভাবিক, এটা হইতে পারে। বিদায় আর কম। চার্জ কম, আমরা মানুষ, জনসংখ্যা বেশি এখানে আমাদের। আমরা দর্শক, আপনারা দেখছেন, আমরা সিলেটের সদর উপজেলার 7 নং মোগলাগাঁও ইউনিয়নের 3 নম্বর ওয়ার্ড ফতেপুর এলাকায় আছি। এর আগে আমরা খালপাড় থেকে এই লাইভটি শুরু করেছিলাম। এখানকার অবস্থা এবং পরিস্থিতি আপনাদের সামনে আমরা উপস্থাপন করার চেষ্টা করেছি। জানি না আসলে কতটুকু পারছি, তবে আমরা চেষ্টা করে যাই। আশা করছি, আমরা বর্তমানে যে বন্যা এসেছে বা বিগত কয়েকদিন আগের যে বন্যা, সেই বন্যায় ক্ষতিগ্রস্তর লিস্টে কিন্তু 7 নং মোগলাগাঁও ইউনিয়নও ছিল এবং হাটখোলা ইউনিয়ন, কান্দিগাঁও ইউনিয়ন এবং মোগলাগাঁও ইউনিয়ন, এই তিনটি ইউনিয়নে বেশি ক্ষতিগ্রস্ত হয়। তার মধ্যে মোগলাগাঁও ইউনিয়নের ক্ষতিগ্রস্তর মাঝে এই এলাকাটি কিন্তু বেশি ক্ষতিগ্রস্ত, জি, জি। বন্যা কবলিত এলাকা। জি। আমরা আশা করবো সরকার থেকে অথবা উপজেলা মাধ্যমে অথবা প্রবাসী ভাই বন্ধু যারা সাহায্য সহযোগিতা করতে চান করবেন, অবশ্যই এই এলাকার মানুষের প্রতি একটু সুদৃষ্টি রাখবেন। এই প্রত্যাশাটুকু রেখে আমরা আজকের মতো লাইভ শেষ করে দিচ্ছি। আগামী কালকে আবার এই বন্যার পরিস্থিতি নিয়ে আমরা আসবো, বিভিন্ন জায়গা থেকে আমরা আপনাদের সামনে তুলে দেওয়ার চেষ্টা করব। অবশ্যই আপনারা আমাদের সাথে থাকবেন। আপনি যেখানে থাকবেন, ভালো থাকবেন, সুস্থ থাকবেন, নিরাপদে থাকবেন এবং বেশি বেশি করে মহান আল্লাহ রাব্বুল আলামিনের কাছে পানা চাবেন, যাতে মহামারী করোনা এবং এই মহামারী বন্যা থেকে আল্লাহ তাআলা আমাদেরকে মুক্তি দান করেন। সবাই ভালো থাকুন। সাথে ছিলাম আমি আমির হোসেন সাগর। আবারও দেখা হবে, কথা হবে, সেই পর্যন্ত আল্লাহ হাফেজ।